พี่น้อง หลังจากนางเอกเสียงแจ๋วแต้วสุกัญญาออกมาไลฟ์สดคู่กันกับพ่อเอ๊ะ ภักดี พลล้ำ ระเบียบวาทะศิลป์ ว่าฤดูกาลหน้าจะลาลงจากระเบียบเพื่อไปตั้งวงของตัวเอง วงหมอลำเสียงแจ๋วแต้วสุกัญญา พี่น้องเอ๋ย ซึ่งเป็นคู่พระคู่นางกับท็อปนารากรเนาะ คันท็อปกับแต้วแสดงคู่กันนี่ โอ้ย สมบทสมบาทพี่น้องป้องไป มากหลายบทโศกก็ได้ไห้นำ บทสวีทหวานแหววก็ยิ้มนำ เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง ขาดผู้ใดผู้หนึ่งไปแล้ว โอ้ย หลายคนก็เสียอกเสียใจพี่น้องเอ๋ย หลังจากแต้วไปแล้ว ก็เลยมีคนมาถามท็อปนารากร เขามาถามหลายผู้หลายคน ท็อปลาวาน่ะ ถาม ลาวไลฟ์สดชี้แจงคือกันนี่ บ่แม่นถึงกับขั้นว่าชี้แจงดอก ลาวก็ไลฟ์สดไปธรรมดานั่นแหละ ในช่องต่อๆ ของท็อปนารากรพี่น้องเอ๋ย ลาวบอกว่ามีคนถามลาวอยู่ ว่าบ่ออกไปตั้งหมอลำเสียงอ่อนท็อปนารากรติ ลาวละหัวเราะ โอ้ย บ่ไป บ่ไป ผมมีความสุขดีในการอยู่หม่องนี้ ว่าซั่นว่าน่ะ ทุกมื้อผมมีแต่ได้กำไร ผมมีแต่มีความสุขอยู่กับพ่อนี่ ภาษาว่า หลายคนก็ถามว่าบ่อยากไปเติบโตขึ้นติ ว่าซั่นว่าน่ะ บ่อยากเจริญขึ้น บ่อยากเติบโตขึ้นติ ว่าซั่นว่าน่ะ ลาวก็เลยถามว่า เอ้า แล้วผมอยู่ที่นี่ผมไม่เติบโตขึ้นเหรอครับ ว่าซั่นว่า ผมถามหน่อย ผมมาอยู่กับหมอลำ ผมไม่มีอะไรเลย ทุกวันนี้ผมก็เติบโตขึ้นในแบบของผมนะ ว่าซั่นว่า ผมมาเป็นพระเอกหมอลำ แล้วก็ว่า ลาวประมาณว่าก็ได้หลายอันหลายอย่างนั่นล่ะ มาอยู่กับพ่อก็มีความสุขดี ว่าซั่นว่านั่นน่ะ ผมก็มีความชอบในด้านนี้ แต่ว่าซุมพี่ๆ ที่เพิ่นออกไปเจริญเติบโตในแบบของเพิ่น ผมก็เห็นด้วยนะ มันเป็นความฝันของเขา เขาทำตามความฝันของเขา เขาไม่ทรยศความฝันของเขา ความฝันเขาอยากไปเติบโตแบบนั้น ว่าซั่นว่า แต่ความฝันของผมคือผมอยากเป็นพระเอกหมอลำ อยากเติบโตในรูปแบบของการเป็นพระเอกหมอลำ ผมบ่อยากออกไปรับผิดชอบ บ่อยากมีปัญหาอะไรมากมาย ผมมีความสุขในการอยู่หม่องนี้ อยู่กับพ่อ ว่าซั่นว่านั่นน่ะ ความฝันของผมคืออยากเป็นพระเอกหมอลำ ว่าซั่นว่า ไปถึงจุดจุดหนึ่งแล้วก็ ความฝันผมก็สิทำตามความฝันของผม ไปฮอดจุดจุดใดบุ ลาวสิเป็นความฝันจั่งใดอีกบ่ฮู้ แต่ตอนนี้คือความฝันของเพิ่นคืออยากเป็นพระเอกหมอลำ บ่ได้มีความคิดว่าสิไปตั้งวง นี่คือความสุขของลาวแล้ว เป็นการยืนยันว่าฤดูกาลหน้าท็อปนารากรก็ไม่ไปไหน จะไม่ตั้งวงอะไรทำไม จะยังอยู่กับพ่อ ว่าซั่นว่า ยืนยันว่ายังอยู่กับระเบียบวาทะศิลป์เด้อ ทางระเบียบวาทะศิลป์ก็โพสต์หานางเอกบัดเนี่ย โพสต์ภาพปริศนาผู้ใดน้อสิมาเป็นนางเอกฤดูกาลต่อไป มาคู่กับท็อปนารากรนะ บางคนก็ ระเบียบวาทะศิลป์ก็นำเสนอนางเอกดาวรุ่งน้องใหม่ ยิ้ม สมฤดี พะนะว่า โอ้ย อีแม่ลาวก็เฒ่าแล้ว เขาเจ้าหยอกกัน เขาเจ้าหยอกกัน โอ้ย คันสมัยแต่เป็นสาวนี่ โตๆ ผู้ใดสิมาสู้อีแม่ยิ้มได้ เสียงดีสุดอยู่กับนี่ ซุมเจ้าอยากฟังเสียงอีแม่ยิ้มบ่ ขนคิงลุกยาบยาบพู้นแหล้ว ก็ได้ฟังเสียงลาวพี่น้องเอ๋ย พ่อกำนันแค้นฝังใจ ได้หลายปีทุกข์ผ่านพ้น จนสองเจ้าใหญ่เจริญ พุ้นน่ะ สุดยอดบ่ โอ้ย คันได้ฟังเรื่องเก่าๆ สมัยลาวเป็นสาว แฮ่งคักกว่านี้ สุดยอดกว่านี้ พี่น้องเอ๋ย แล้วนางเอกผู้ใหม่สิเป็นผู้ใดล่ะ ภาพปริศนาก็มาหลายๆ เด้ เขาว่านี่สิไปเปิดตัวอยู่ที่กินซ่ารังสิตเนี่ย วันที่ 24 เนี่ย เปิดตัวนางเอกคนใหม่ที่จะมาเสริมทัพระเบียบวาทะศิลป์ พะนะว่า คันผู้ใดได้ไปเบิ่งอยู่กินซ่า กินซ่ารังสิต บอกข้อยได้เด้อ นางเอกคนใหม่ที่มาเสริมทัพระเบียบมันเป็นผู้ใด รอฟังอยู่ แต่ที่แน่ๆ ท็อปนารากรไม่ไปไหน ยังอยู่กับระเบียบเหมือนเดิม มีโครงการว่าฤดูกาลหน้าจะโชว์ลูกทุ่งหวานฉ่ำพุ้นเด้ เราก็รอติดตามตอนต่อไปก็แล้วกัน จากเสียงอื่นคนเก่ามาสู่ฟัง สวัสดีครับ สวัสดีครับ